นบอกว่าท่านสุขสมรวยนะคะ ชวนยิ่งชีพ เที่ยวอำนาจเจริญค่ะ หลังไอลอว์สนใจเป็นพิเศษ ย้ำเรื่องคดีว่าตามขั้นตอนกฎหมาย เผยแจ้งตำรวจบ่ต้องเสียค่าทนายฟ้องศาล เพราะบ่มีมวลชนซอยบริจาคค่ะ นางสุขสมรวย วันทนียกุล รัฐมนตรีประจำสำนักนายกรัฐมนตรี และ สส. อำนาจเจริญเขต 1 พรรคภูมิใจไทย ได้มีการตอบคำถามผู้สื่อข่าวค่ะ ในระหว่างการลงปฏิบัติภารกิจที่จังหวัดอำนาจเจริญ ถึงเหตุผลในการเลือกแจ้งความกับตำรวจดำเนินคดีข้อหาหมิ่นประมาทโดยการโฆษณา กับนายยิ่งชีพนะคะ ผู้อำนวยการโครงการอินเทอร์เน็ตเพื่อกฎหมายประชาชนหรือว่าไอลอว์ แทนที่จะเป็นการฟ้องศาลว่าบ่ได้มีนัยสำคัญอิหยัง เพราะได้แจ้งกำหนดการแต่แรกแล้วว่า ตนนะคะได้กลับมาลงพื้นที่พอดี อีกทั้งจะได้บ่ต้องจ้างทนาย หลังจากนี้ก็จะปล่อยให้เป็นไปตามขั้นตอนทางกฎหมาย นั่นก็คือ หากตำรวจเห็นว่าบ่เข้าข่ายหมิ่นประมาทก็จบไปแล้วไปนะคะ แต่หากเห็นว่าเข้าข่าย เขาก็จะมีการส่งเรื่องไปต่อที่อัยการ หากอัยการเห็นว่าข้อมูลครบถ้วนสมบูรณ์ ก็จะเฮ็ดการส่งฟ้องศาล ซึ่งโตเจ้าของเองก็ต้องพร้อมเจอกันที่ศาล เนื่องจากโตเองก็มีสิทธิป้องกันโตเจ้าของจากการถูกกล่าวหา และการพึ่งศาลก็คือการพิสูจน์โตเองที่ชอบธรรม โดยผู้สื่อข่าวถามว่าล่าสุดกลุ่มไอลอว์นี่ออกมาเผยแพร่ข้อมูลจับผิดทาง สว. อำนาจเจริญว่ามีจำนวนหลายและมีคะแนนสูง ในเรื่องนี้ทางคุณสุขสมรวยเพิ่นได้มีการว่าจั่งใดบ้างคะ ซึ่งทางนางสุขสมรวยนะครับ เพิ่นก็ได้บอกว่าไอลอว์นี่ก็มีการเพ่งเล็งอำนาจเจริญ และก็จังหวัดที่มี สส. พรรคภูมิใจไทยมาตลอด อีกทั้งในเรื่องของ สว. ตนก็บ่ทราบและก็บ่เกี่ยวกับตน นักข่าวก็ควรไปถามกลุ่มไอลอว์หลายกว่า เพราะว่าโซเชียลนะครับกำลังตั้งคำถามเช่นเดียวกัน ว่า สว. ประชาชนของกลุ่มไอลอว์เข้าข่ายฮั้วหรือบ่ นางสุขสมรวยนะครับยังได้กล่าวถึงกรณีที่มีการระดมบริจาคผ่านกองทุนสิทธิพลเมืองจำนวนกว่า 600,000 บาท เพื่อซอยเหลือในการสู้คดีให้นายยิ่งชีพว่า ถือว่าเป็นเรื่องที่ดีที่มีมวลชนบริจาคซอยค่าทนาย ซึ่งตนในฐานะคนอำนาจเจริญเมืองเล็กๆ ที่อบอุ่นด้วยหัวใจ ยินดีต้อนรับนายยิ่งชีพครับ เพื่อที่จะมาเที่ยวมาเฮ็ดบุญที่นี่ เพื่อเฮ็ดให้จิตใจสงบ ส่วนโตก็บ่ได้รู้จักกับนายยิ่งชีพแต่อย่างใด และก็บ่ได้มีเรื่องบาดหมางกัน แต่ระบอบประชาธิปไตยบ่ได้ห้ามให้เฮาเนี่ยฟ้องเพื่อปกป้องตัวเองตามสิทธิทางกฎหมาย หวังว่านายยิ่งชีพจะเข้าใจหลักการเป็นอย่างดี อันนี้ก็เป็นสิ่งที่นางสุขสมรวยนะครับ เพิ่นได้กล่าวกับผู้สื่อข่าวไว้นั่นเองครับ